這約翰福音14:27節，耶穌講自家知佢吂有上天，吂有轉天之時，佢講：「𠊎賰下个平安放下分你，吾个平安放下分你，毋像世界分你个。」佢講啊，因為上帝个平安都係從心肚裡出个，有滿足个平安。也係佢交代自家个心毋好愁，毋好顫，毋好驚，因為佢个平安賰下分自家，分自家曉得到快樂，得到穩个心。但係呢，因為世間裡底自家知毋係恁容易，各樣各樣个生事，會分自家驚，分自家顫，分自家寒，分自家無路行。但係耶穌講自家，放定來，毋好驚，佢个平安佢賰下分自家，毋像世界裡分个。那可能你兜兄弟姊妹聽到，啊，有鐳就有平安，有鐳就有快樂。那𠊎都愛講兄弟姊妹知，COVID2年摎3年，麼多人有鐳，tapi佢得毋到平安，恁驚个時間，啊，這都係一陣子有鐳，毋會分佢得到滿足个平安，滿足个快樂，滿足个定心，就係耶穌个來滿足个平安，滿足个定心，自家得到，因為耶穌吂轉天堂之時講，佢賰下个平安，毋像世界裡分个。上帝祝福大家，阿們。